네. 손주 오긴 오는 거죠? 예, 예. 잠시 후 할아버지의 묘한 행동이 시작되는데 이리 와, 얼른 와. 빨리 와, 오나 보다. 바로 그때 할아버지 곁으로 뭔가 날아왔다. 어머, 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 지금 뭐가 온 거예요? 새예요? 우리 손주 왔어요, 우리 손주 왔어. 어? 뭐야? 우리 손주. 까치인데? 손주의 정체가 까치? 우리 손주 까돌이에요. 아이고, 아이고. 까돌이요? 네, 까돌이. 까돌아. 까돌이. 애칭까지 얻으며 까돌이. 할아버지 곁에 콕 붙어 지낸다는 요 녀석. 저 까치가 도망가는데, 사람인데? 반가워요. 손주 까돌이에요. 주로 무리 생활을 하는 까치들과 달리 까돌이의 선택은 언제나 할아버지 옆자리. 옆에 딸 붙어 있네. 옳지. 요요 나요. 꿀방울로 같이 놀아요. 옳지, 옳지. 꼭 말귀라도 알아듣는 것처럼 신통방통. 밀당 실력 뽐내는 건 물론이요. 진한 애정 표현까지 수준급. 할머니한테 혼나. 이렇게 가까이 붙어요? 나하고 뽀뽀했다고 혼나요. 아이고 그냥 우리끼리 비밀로 해요. 아, 진짜 손주 같아요. 진짜 손주지요 그럼. 혹시 훈련시킨 까치예요? 아니. 이제 제대로 나한테 사랑을 받아가지고 지가 사랑 표시하느라고 이렇게 잘 놀잖아요. 까돌아 안녕. 까돌아. 까돌아. 어, 자꾸 반대쪽으로 도망가네요. 그런... 모든 사람을 좋아할 거란 오해는 금물. 아, 피해요. 평소에는 요리조리 낯가림 많은 까돌이는 할아버지가 걸음이라도 옮길라 치면 얼른 다가와 밀착 마크. 오로지 할아버지 앞에서만 선보이는 특급 애교. 아이고 봐요. 아이고 날개 펴고 아이고 목욕해야 되겠어. 그런 포즈를 하다니. 할아버지 더워요 더워. 공작새처럼요. 늘상 그래왔듯 할아버지 등에 딱 하고 달라붙어서는 날아가지도 않고 능숙하게 균형 잡기 신공 발휘. 발에 흙 한번 안 묻히고 수도가에 도착 완료. 땡볕 아래 더워하는 까돌이 마음을 누구보다 빨리 읽은 할아버지. 등록해주세요. 까돌이 전용 야외 워터파크 개장이요. 아우 시원해. 역시 우리 할아버지 최고. 아, 물을 좋아하는군요. 까돌이를 보고 있자니